외로움은 왜 밤에 더 커질까? 밤에 잠자리에 누우면 낮에는 괜찮았던 마음이 갑자기 무거워질 때가 있으신가요? 아무것도 달라진 게 없는데 어둠이 내리면 외로움이 커지는 것 같은 밤들이요. 낮에는 분주하게 움직였습니다. 손주들 학원 가는 시간 챙기고 장 보고 동창 모임에 나가거나 복지관에서 누군가와 이야기도 나눴을 겁니다. 그런데 하루가 끝나고 불을 끄고 혼자 이불을 덮는 순간 문득 마음 한쪽이 텅 빈 것처럼 느껴질 때가 있습니다. 그건 그날 특별히 무슨 일이 있어서가 아닙니다. 그냥 밤이어서 그럴지도 모릅니다. 낮의 외로움과 밤의 외로움은 같은 것 같으면서도 다릅니다. 낮의 외로움은 무언가로 채울 수 있을 것 같은 느낌이 듭니다. 누군가를 만나거나 어디를 가거나 뭔가를 하면 나아질 것 같습니다. 그런데 밤의 외로움은 다릅니다. 아무것도 하고 싶지 않은데 그렇다고 편안하지도 않습니다. 그냥 마음이 공중에 떠 있는 것 같습니다. 왜 밤이 되면 이렇게 달라지는 걸까요? 한 분을 떠올려 봅니다. 75이 된 그분은 혼자 사십니다. 배우자를 먼저 보내고 8년째입니다. 낮에는 괜찮습니다. 아침에 일어나면 할 일이 있습니다. 공원을 산책하고 도서관에 가고 친구들과 차를 마십니다. 옆집 할머니와 텃밭 이야기를 나누기도 하고 가끔은 자식들 전화도 받습니다. 그렇게 하루를 보냅니다. 그런데 저녁 8시가 지나면 조금씩 달라집니다. TV를 켜지만 무슨 내용인지 머릿속에 들어오지 않습니다. 휴대폰을 들었다 놨다 합니다. 누구에게 전화할까 생각하다가 이 시간에 전화하면 패가 될 것 같아 그냥 둡니다. 9시쯤 되면 자리에 누웠는데 잠은 오지 않습니다. 그때 찾아오는 것이 있습니다. 나는 왜 이렇게 혼자일까? 낮에는 한 번도 들지 않았던 생각입니다. 이분은 이렇게 말씀하셨습니다. 낮에는 바빠서 그런가 봐요. 밤이 되면 가만히 있게 되잖아요. 그러면 마음도 가만히 있는데 그 정적이 무섭더라고요. 그분에게 외로움은 사람이 없어서 오는 게 아니었습니다. 낮에도 혼자였고 밤에도 혼자였는데 외로움은 밤에만 왔습니다. 그분은 처음에는 이 외로움을 없애려고 애썼다고 합니다. 저녁마다 누군가에게 전화를 걸었습니다. 자식들에게, 친구들에게, 동생에게. 그런데 전화를 끊고 나면 외로움은 여전했습니다. 오히려 더 커진 것 같기도 했습니다. 왜 나만 이렇게 허전할까? 다른 사람들은 다 괜찮은 것 같은데. 그런 생각이 들면 자책이 시작되었습니다. 내가 뭘 잘못한 걸까? 젊을 때 사람들을 더 잘 챙겼어야 했나? 남편한테 더 잘해줬어야 했나? 밤마다 이런 생각들이 꼬리에 꼬리를 물었습니다. 그러다가 어느 날 그분은 그냥 포기했다고 합니다. 외로움을 없애려는 것을 포기한 겁니다. 어차피 없어지지 않는구나. 그럼 그냥 이렇게 사는 거구나. 그렇게 생각하니 조금 편해졌다고 합니다. 외로움은 그대로인데 외로움을 대하는 마음이 달라진 겁니다. 또 다른 분도 있습니다. 그분은 부부가 함께 삽니다. 남편과 50년을 함께 살았습니다. 그런데 이분도 밤이 되면 외롭다고 했습니다. 남편이 옆에서 자는데도 외로울 때가 있어요. 남편은 저녁을 먹고 TV를 보다가 먼저 잠듭니다. 코 고는 소리가 들립니다. 분명 사람이 옆에 있습니다. 그런데 그분은 천장을 보며 이렇게 느꼈다고 합니다. 내 마음을 나눌 사람이 없구나. 말은 하고 있지만 대화는 없었습니다. 같은 집에 있지만 함께 있는 느낌이 들지 않았습니다. 그래서 밤이 더 외로웠습니다. 이분의 외로움은 혼자여서가 아니라 함께 있는데도 혼자인 것 같아서 온 것이었습니다. 그분은 한동안 남편을 원망했다고 합니다. 당신은 왜 내 마음을 몰라줘요? 우리 50년을 살았는데. 그런데 남편은 자기가 뭘 잘못했는지 몰랐습니다. 내가 뭘 어쨌다고. 나는 평생 이렇게 살아왔는데. 둘 다 틀린 말은 아니었습니다. 그분도 억울했고 남편도 억울했습니다. 그러다 이분은 깨달았다고 합니다. 남편을 바꿀 수는 없구나. 남편은 남편대로 외로운 사람일 수도 있겠구나. 그렇게 생각하니 남편에게 화가 나지 않았습니다. 대신 자기 외로움을 자기가 돌봐야겠다고 생각했습니다. 두 분은 다른 상황에 있었습니다. 한 분은 혼자 살았고 한 분은 함께 살았습니다. 그런데 두 분 모두 밤에 외로움을 느꼈습니다. 왜 그랬을까요? 어쩌면 외로움은 누가 옆에 있고 없고의 문제가 아닐지도 모릅니다.
밤이 되면 우리는 멈춥니다. 낮에는 무언가를 하면서 마음을 채웁니다. 움직이고 말하고 듣고 보고. 그런데 밤이 되면 그 모든 게 멈춥니다. 어둠 속에서, 고요 속에서 우리는 오롯이 나 자신과 마주하게 됩니다. 그때 비로소 느껴지는 것이 있습니다. 나는 지금 누구와도 연결되어 있지 않구나. 그 느낌이 외로움일지도 모릅니다. 낮에는 사람들과 웃고 떠들어도 집에 돌아와 혼자가 되면 그 웃음이 어디론가 사라집니다. 낮에는 뭔가 의미 있는 일을 했다고 느껴도 밤이 되면 그래서 뭐가 달라졌지? 라는 생각이 듭니다. 이건 낮의 관계나 활동이 가짜여서가 아닙니다. 다만 밤은 그 모든 것들이 결국 나를 완전히 채워주지는 못한다는 걸 보여주는 시간일 뿐입니다. 세네카는 이런 말을 남겼습니다. 고독은 피할 대상이 아니라 동반자. 이 말이 처음엔 이상하게 들릴 수 있습니다. 외로움을 피하지 말라니, 오히려 함께하라니. 그런데 생각해보면 우리는 평생 외로움을 피하려고 애써왔습니다. 사람을 만나려 했고, 바쁘게 움직였고, TV를 켜고, 전화를 걸고, 무언가로 시간을 채우려 했습니다. 외로움이 오지 않게 하려고 말입니다. 그런데 밤이 되면 그 모든 것들이 소용없다는 걸 알게 됩니다. 외로움은 여전히 옵니다. 어쩌면 외로움은 피한다고 사라지는 게 아닐지도 모릅니다. 우리가 외로움을 피하려는 이유는 뭘까요? 외로움이 나쁜 것이라고 배웠기 때문일 겁니다. 외로운 사람은 불쌍한 사람이다. 외로움은 채워야 할 결핍이다. 혼자 있는 건 슬픈 일이다. 그렇게 생각하니까 외로움이 오면 뭔가 잘못된 것처럼 느껴졌습니다. 그래서 우리는 외로움과 싸웠습니다. 없애려 했고, 감추려 했고, 부정하려 했습니다. 그런데 싸우면 싸울수록 외로움은 더 커졌습니다. 왜 그랬을까요? 외로움은 적이 아니었기 때문일지도 모릅니다. 동반자라는 말이 있습니다. 동반자는 내가 선택해서 데려온 사람이 아닙니다. 그냥 함께 가게 된 사람입니다. 좋든 싫든 그 사람은 내 옆에 있습니다. 외로움도 그럴지도 모릅니다. 나이가 들면서 우리는 많은 것을 잃습니다. 건강도 조금씩 약해지고, 친구들도 하나둘 떠나고, 자식들은 자기 삶을 살고, 배우자마저 먼저 갈 수도 있습니다. 그 과정에서 외로움은 자연스럽게 우리 곁에 옵니다. 그건 내가 잘못 살아서도 아니고, 누군가 나를 버려서도 아닙니다. 그냥 사는 게 그렇습니다. 젊을 때는 몰랐습니다. 친구도 많고, 할 일도 많고, 앞으로 살아야 할 날도 많았으니까요. 그런데 나이가 들면 알게 됩니다. 사람은 결국 혼자라는 것을. 이 말이 비관적으로 들릴 수 있습니다. 그런데 이건 슬픈 말이 아니라 그냥 사실일 뿐입니다. 우리는 혼자 태어나고, 혼자 늙고, 혼자 죽습니다. 그 사이에 수많은 사람을 만나고, 사랑하고, 함께하지만 결국 내 마음 깊은 곳은 나 혼자만 알 수 있습니다. 그렇다면 외로움을 밀어내려 하기보다는 그냥 옆에 두는 것은 어떨까요? 그래, 너도 여기 있구나. 그렇게 인정하는 겁니다. 밤에 잠자리에 누워 외로움이 찾아올 때 우리는 보통 이렇게 합니다. 왜 나는 이렇게 외로울까? 뭔가 잘못된 거 아닐까? 그러면 외로움은 더 커집니다. 외로움의 저항이 더해지면 그건 고통이 됩니다. 외로움 자체보다 외로운 나는 이상한 사람이다라는 생각이 더 힘들게 만듭니다. 그런데 이렇게 생각해 볼 수도 있습니다. 아, 오늘도 외로움이 왔구나. 그래, 네가 있지. 싸우지 않는 겁니다. 외로움을 적으로 여기지 않는 겁니다. 그냥 네가 여기 있구나 하고 인정하는 겁니다. 그러면 조금 달라집니다. 외로움 자체는 그대로인데 그걸 대하는 내 마음이 조금 느슨해집니다. 마치 비가 오는 날 우산을 쓰고 비를 맞으며 걷는 것처럼. 비를 피할 수는 없지만 비와 함께 걸을 수는 있는 것처럼. 혼자 사는 그 어르신은 요즘 이렇게 하신다고 합니다. 밤에 외로움이 오면 그냥 가만히 앉아 있습니다. 외로움아, 오늘도 왔구나. 그러고는 따뜻한 차를 한 잔 끓여서 천천히 마십니다. 창밖을 봅니다. 어두운 하늘, 가로등 불빛, 어디선가 들리는 개 짖는 소리. 그렇게 가만히 있으면 외로움이 조금 작아진다고 합니다. 없어지는 건 아닌데 견딜만해진다고 합니다. 그분은 이제 밤이 두렵지 않다고 합니다. 밤이 오면 외로움도 같이 온다는 걸 압니다. 그런데 그게 나쁜 일이 아니라는 것도 압니다. 외로움이 오면 나는 나를 만나는 시간이에요.
낮에는 다른 사람들 생각하느라 바쁘잖아요. 밤에는 나하고만 있으니까 오히려 편할 때도 있어요. 그분의 말입니다. 외로움을 동반자로 받아들이니 외로움이 주는 선물도 보이기 시작한 겁니다. 그건 자기 자신과 만나는 시간이었습니다. 부부가 함께 사는 그분도 달라졌습니다. 남편에게 더 이상 나 외로워라고 말하지 않습니다. 남편이 바꿔줄 수 있는 게 아니라는 걸 알았기 때문입니다. 대신 밤에 혼자 조용히 일기를 씁니다. 오늘 있었던 일, 떠오른 생각, 마음속 말들. 글을 쓰면서 자신과 대화를 합니다. 그러면 외로움이 조금 부드러워진다고 합니다. 그분은 이렇게 말했습니다. 남편은 남편대로 외로운 사람일 거예요. 남편도 자기 방식으로 외로움을 견디고 있겠죠. 나는 나대로, 남편은 남편대로. 그렇게 각자 외로움을 안고 사는 거예요. 그런데 가끔, 아주 가끔 그 외로움이 겹쳐질 때가 있어요. 그때 우리는 정말 함께 있는 것 같아요. 외로움을 인정하니 남편과의 관계도 달라진 겁니다. 남편에게 외로움을 채워달라고 요구하지 않으니 남편이 주는 작은 것들도 보이기 시작했습니다. 함께 밥을 먹는 시간, 잠깐 눈이 마주치는 순간, 불을 끄기 전 주고받는 짧은 대화. 그게 외로움을 완전히 없애주지는 않지만 그래도 괜찮다고 생각하게 되었습니다. 외로움을 없애려 하면 힘듭니다. 없앨 수 없으니까요. 그런데 외로움을 그냥 옆에 두면 조금 다릅니다. 네가 있어도 괜찮아. 나는 나대로 살 거야. 그렇게 말할 수 있게 됩니다. 외로움은 결핍이 아닐지도 모릅니다. 그냥 삶의 한 부분일 뿐입니다. 기쁨도 오고 슬픔도 오고 화도 나고 외로움도 오는 겁니다. 그 모든 게 우리 삶입니다. 외로움만 특별히 나쁜 것으로 여길 필요는 없을 겁니다. 밤에 외로움이 커지는 이유는 어쩌면 이것 때문일지도 모릅니다. 밤은 우리에게 멈추라고 말합니다. 더 이상 도망치지 말고, 더 이상 채우려 하지 말고, 그냥 가만히 있으라고. 그 고요함 속에서 우리는 외로움을 만납니다. 그리고 그 외로움은 사실 이런 말을 하고 있는 건지도 모릅니다. 너는 지금 혼자구나. 그런데 그건 괜찮아. 낮에는 혼자라는 사실을 감출 수 있습니다. 사람들 사이에 섞여서, 일에 몰두해서, 무언가를 하면서. 그런데 밤은 그 모든 가림막을 걷어냅니다. 그래서 밤의 외로움이 더 크게 느껴지는 겁니다. 하지만 그게 나쁜 것만은 아닙니다. 밤이 보여주는 진실은 우리가 외로운 존재라는 것. 그리고 그 외로움 속에서도 우리는 살아갈 수 있다는 것. 외로움을 동반자로 받아들인다는 건 외로움을 좋아하게 된다는 뜻이 아닙니다. 외로움은 여전히 불편합니다. 여전히 마음이 무겁습니다. 그런데 그 불편함을 이상한 것이 아니라 자연스러운 것으로 받아들이는 겁니다. 나는 지금 외롭다. 그리고 그건 인간이라면 느낄 수 있는 감정이다. 그렇게 생각하면 외로움이 조금 가벼워집니다. 혼자가 아니게 되는 겁니다. 모든 사람이 각자의 방식으로 외로움을 느끼고 있다는 것. 그걸 알면 외로움 속에서도 연대감 같은 게 느껴집니다. 외로움은 밤에 더 크게 느껴집니다. 그건 밤이 나쁜 시간이어서가 아니라 밤이 정직한 시간이어서 그럴 겁니다. 낮에 감추었던 마음이 밤에는 드러납니다. 그 마음을 미워하지 않으셔도 됩니다. 오늘 밤 외로움이 찾아오거든 이렇게 말해보세요. 그래, 네가 있구나. 함께 있자. 그것만으로도 충분합니다. 외로움은 없어지지 않아도 견딜만해질 수 있습니다. 그리고 그게 어쩌면 나이 들어가는 우리가 배우는 조용한 지혜일지도 모릅니다. 외로움을 없애려 애쓰지 않아도 됩니다. 외로움과 함께 걸어가면 됩니다. 그러면 밤이 조금 덜 무섭고 조금 더 고요해집니다. 그 고요 속에서 우리는 비로소 쉴 수 있습니다. 외로움을 동반자로 삼은 사람만이 아는 그런 평화가 있습니다.